กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยม ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม กระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นจริยธรรม FM 96 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าวต๋ามวัดวาอารามต่างๆ พร้อมกั๋นนี้ก็กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับครูบาอาจ๋ารย์ตี้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊กเฟซไลฟ์ในเวลานี้ ขอน้อมถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยารักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว อำเภอสันทราย ต้านเจ้าอาจ๋ารย์พระครูปลัดวิมลวัฒน์ หรือตุ๊ปี้โจ ต้านเจ้าอาวาสวัดพวกจ๊าง ต้านเจ้าอาจ๋ารย์พระมหาสมชาติ วัดหนองยาว เจริญปอนต้อนฮับต้านนายกเจริญ คำยามา ต้านนายกเจริญ คำยามา นายกเทศมนตรีตำบลสันผักหวาน เจริญปอนต้อนฮับคุณโยมจ้างซอยุทธนา หางดง ตี้เข้ามาฮับชมฮับฟังตางเฟซบุ๊กเฟซไลฟ์อยู่ในเวลานี้ ปะกั๋นวันนี้ก็เป๋นวันถ้วนสองของอาทิตย์ใหม่ เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ แต่ไม่ปกติ จาใดตุ๊ลุง เมื่อเจ๊านี่กิ๋นยาผิดกา ไม่ผิด ก็คือทำก๋านทำงานกั๋นต๋ามปกติ แต่ในสถานก๋ารณ์ตี้บ่ปกติ นั่นก็คือสถานก๋ารณ์โรคระบาด ก็เพิ่มความทวีรุนแรงขึ้นเรื่อยๆ แล้วก็มีเชื้อใหม่ จื้อใหม่ขึ้นมาอยู่เรื่อยๆ ก๋ายพันธุ์กั๋นไปติ๊กๆ หมอก็พยายามคิดค้นหาวัคซีน หายา หาวิธีก๋านป้องกั๋นจ้วยกั๋น แต่ว่าโรคระบาดนี่ก็ยัง ถ้าเป๋นคนนี่มันวอกนัก เอานั้นหื้อกิ๋น อันนี้หื้อกิ๋น ก็บ่ปอใจ๋ ลบปั๊ดลบแป๊ด ก๋ายไปอยู่ติ๊กๆ เพราะฉะนั้นก็หื้อฮู้จักป้องกั๋น ระมัดระวัง แต่วานี้จังหวัดเจียงใหม่เฮา พระสงฆ์องค์ข้าเจ้า พระสงฆ์องค์เณร ก็ไปฮับก๋านฉีดวัคซีนป้องกั๋นเข็มตี้สอง แต่วานี้ แอสตราเซเนกา อีกอะ เข็มแรกจะเป๋นซิโนแวค แต่ของตุ๊ลุงเป๋นซิโนแวคตึงกู้ ก็ปลอดภัยดี อย่างตะกี้ ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ญาติโยมเป๋นห่วงเป๋นใยพ่อง ก็บ่เป๋นหยัง เปิ้นว่าสบาย แต่หลายรูปหลายองค์ แต่ว่าหันในเฟซในไลน์ ก็เป๋นเมื่อยเป๋นไข้กั๋นพ่อง อันนี้มันเป๋นผลข้างเคียง เมื่อยไข้แต่แรกดีกว่าจะไปเมื่อยมะลูน กะเดี่ยวมันก็ปกติแล้วเนาะ ก็เป๋นก๋ำลังใจ๋หื้อกับทุกท่าน ร่วมกั๋นฝ่าฟันปัญหานี้ไป โรคนี้มันเป๋นโรคตี้ โรคขาดปี้ขาดน้อง โรคทำลายวัฒนธรรม สะปะสะปันเน่อ บ่ใจ้อย่างเดียว กระทบกั๋นไปหมด สังเกตได้จากก๋านตี้กู้เตื้อ ถ้าเป๋นสถานก๋ารณ์ปกติ เฮาจะหันว่าญาติโยมจะหลั่งไหลเข้าวัด ถวายตานเตียน ถวายตานแสงสว่างกั๋น เจริญปอนโยมตู่เน่อ ก่ำลังเข้ามาฮับชม ปี๋นี้เงียบปิ้ง เตียนแต่ละวัดแต่ละวานี่ ได้พ่อง ได้พ่อง ของต้านอาจ๋ารย์พระครูปลัดวิมลวัฒน์หื้อได้หลายอยู่ หันเปิ้นลงเฟซ ญาติโยมไปตาน แต่ตี้ในวังนี่ก่ำลังได้ตะวา ได้วันก่อนของโยม แล้วก็มาตะวานี่แหมกู้ ก็คือของป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ตะวานี่เปิ้นเอาเตียนกับหลอดไฟโซลาร์เซลล์ พร้อมผ้าไตรมาถวาย เจริญปอนตุ๊ปี้สิทธิชัยเน่อ นี่ก็ต๋นบุญ แสวงบุญ ไปหันเปิ้นไปไหว้พระไหว้เจ้าปฏิบัติธรรม ก็อนุโมทนาบุญตวยตุ๊ปี้ตวยเน่อ สาธุตวย คุณโยมตู่ปู๊น เปิ้นก็ไปตางเหนือปู๊น มาตางในวังนี่นะ หันกั๋นปะกั๋นกั๋นในเฟซ เมื่อใดจะมีโอกาสได้หันสีม่วง อันนี้แซวเล่นบ่ได้เด้อ ท่านพระครูปลัดวิมลวัฒน์เปิ้นบอกว่าหยัง ออนไลน์ หันเปิ้นปะโธ่ เจ้าภาพเปิ้นแต่ละวันนี่เป๋นสิบปู๊นเนาะ ไหลเข้าโละโละ ก็อนุโมทนาเน่อ ใผใค่ตาน เป๋นเตียนกา เป๋นกะ หยังก่อ ตะเกียงน้ำมันหยังกา ผ้าไตรกา เข้าไปผ่อได้ในเว็บ ในเว็บเฟซบุ๊กของท่านพระครูของวิมลวัฒน์ หลายตี้หลายแห่งเน่อ ก็ไปเป๋นไปต๋ามสถานการณ์ อย่างตะกี้ ต้านพระครูภิวัฒน์ ธนวิกรมก็บอก งานตี้จะทำบุญสรงน้ำพระศรีสองเมือง ตานศาลา เปิ้นกำหนดก๋านวันตี้ 25 ก็ยกเลิกเลื่อนไป ไม่มีกำหนด เพราะสถานการณ์เปิ้นประกาศ ก็จ๋ำเป๋นต้องปฏิบัติ ก็อย่างตี้ได้บอกเนาะ บางวัดก็ปฏิบัติต๋ามกำสั่ง เปิ้นบ่หื้อรวมคนเกิน 50 กา เกิน 100 กา หลายวัดหันขึ้นเฟซ ประกาศของวัดนั้นวัดนี้ เข้าพรรษานี้ มาวัดมาวา ก็ใส่บาตร ใส่ขันดอก ใส่ข้าวบาตร ใส่กัณฑ์เทศน์เสร็จก็ปิ๊ก ส่วนก๋านฟังธรรม ไปฟังตางบ้าน อยู่บ้านฟังตางเสียงต๋ามสาย ก็แล้วแต่แนวปฏิบัติของแต่ละวัดเน่อ ของตุ๊ลุงนี่ก็คงจะต้อง ถ้า ณ เวลานี้ก็เหลือเวลาแถมบ่กี่วันอะ 2-3 วัน ต้องดูสถานการณ์มาแถมกำ เพราะว่าตี้บ้านวังสิงห์คำนี่ก็ได้กักตั๋วกั๋นหลายอยู่ เจ้าบ้านก็กั๋วอยู่ ก็ลองดูสถานการณ์ ถ้าบ้านก็ฟังตางวิทยุเนาะ อยู่บ้าน กำเดียวอาจจะขอเมตต๋าตางต้านเจ้า ต้าน ผอ. พระครูสมุห์วิสุวัฒน์ วรกิจโจ อาจจะขอรายการพิเศษทุกวันพระ บ่ายโมง บ่ายโมงเถิงบ่าย 2 โมง หรืออาจจะเป๋น 2 โมงเกิ่ง เปื้อเตสน์วันพระออนไลน์ ไปต๋ามสถานการณ์ อยู่บ้านเปิดวิทยุฟัง ไหว้พระสวดมนต์ตวย ก็เดี๋ยวก็จะลองนำเรียนปรึกษากับต้านเจ้าก่อ แต่คงมีปัญหา แต่ตี้จะมีปัญหาก็คือตั๋วเก่า เตื้อบางครั้งเวล่ำเวลา แต่ก๋างพรรษาก็คงมีหยังเนาะ นี่ก็นำเรียนหื้อญาติโยมฟังไปก่อน ต้านเฮาจะไปเปิดหอกระจายข่าว เยิก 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 คนมันหลายเนาะ คนเอี้ย คนหรือโกนน่ะมันยุ่ง ไอ้คนตี้เปิ้นจิตใจ๋เปิ้นมาตางวัดตางวา ก็จะเดือดร้อนหะเมาะ สุมาเต๊อะ ดีๆ มาแจ้งหะเมาะ แตนตี้จะเป๋นบุญก็ได้บาป เปิดหาต๋ายอย่างฮ้อนก็ฮ้อน เจ๊อัน ไอ้เปิ้นจะฟังเปิ้นตึงฟัง อี้หะเมาะ จะจ่ม ก็ต้องหาวิธีก๋านหื้อมันไปปรับไปต๋ามกาลเวลา ก็จะลองดูก่อนว่าสถานการณ์มันจะได้เลย นั่น ถ้าอาจ๋ารย์ ผอ. เนี่ย เฮากระฉับกระเฉงว่องไวนะ ต้านอาจ๋ารย์พระครูสมุห์วิศวัตรปิ๊งเข้ามาละในไลน์ แจ้งมาในไลน์ละ ได้เลยครับ เวลาไหนแจ้งมาเลยเนอะ เนี่ย ผ ผอ.เปิ้นพร้อม ของ 104 เนี่ย โอ้ สุดยอด โดยเฉพาะกับเวลาก๋านเผยแผ่นี่ ต้านเป๋นผู้ปิดทองหลังพระ ก้าใจ๊จ่ายก้าน้ำก้าไฟก้าหยัง เปิ้นก็ปฏิบัติเซาะของเปิ้น ทั้งๆ ตี้หมู่เฮาควรจะจ้วยเปิ้น อันนี้ก็ต้องกราบขอบพระคุณในเมตตาบารมีของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เนาะ ก็คงจะค่อนข้างจะ 80 เปอร์เซ็นต์เนาะ ต้านอาจ๋ารย์เนาะ เตสน์ทุกวันพระ อี่ป้ออี่แม่ตี้ฟังอยู่ก็หมุนไปตี้คลื่นเนี่ย หมุนมาฟังคลื่นเนี่ย 104.50 ฟังธรรมก๋างภาษากั๋นออนไลน์ อันนี้ก็แจ้งล่วงหน้าไปก่อนเนาะ เจ๊านี้ฮู้สึกว่าจะเป๋นสัพเพเหระ ก็ต๋อนนี้โยมปี้จงรักเข้ามาแล้ว โยมแม่ โยมปี้ โยมกาบแก้ว คำเปง ต้านเจ้าพญาเตวงศ์ ปะเตของเปิ้นเจื้อนะตุ๊ปี้นะ พญาเตวงศ์ ณ แม่สลาบ สาธุเนาะ ตังแม่สลาบ ถ้ามีเตียนนัก บ่เตียนน่ะ ถ้ามีอันโซลาร์เซลล์นักก็แบ่งมาตังเพพ่องเนาะ แซวกั๋นเล่นๆ ยามเจ๊าม่วน ตื่นมาทำชีวิตจิตใจ๋หื้อสดชื่นแจ่มใส ตุ๊ลุงตื่นวันนี้ตี 3 เกิ่ง ปกติก็อยู่ตี 4 ป๋าย วันนี้ปิ้นไปปิ้นมา ลวดลุก สรงน้ำสรงท่า ไหว้พระนบธรรม ทำบัญชีหั้นๆ นี่ๆ ก็เตรียมตั๋วมาเตสน์หื้อธรรมหื้อญาติโยมฟัง ก็ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ก็เดี๋ยวก้อยอู้จ๋ากั๋นต๊ายรายก๋านแถมกำ ครูบาอาจ๋ารย์ตี้ฟัง ก็ถ้าจะโทรศัพท์เข้ามาร่วมก็ได้เนาะ เพราะว่าคอมเมนต์เข้ามาในเฟซก็ได้ แต่มันบ่ได้ตอบเตื้อ ถ้าเบิดต๊ายรายก๋าน ถ้าจะโทรศัพท์เข้ามาร่วมในรายก๋านก็นิมนต์นะครับเนาะ อู้จ๋ากั๋นได้ยามเจ๊า มีอันใดก็ชี้แนะชี้นำกั๋นมาได้ โยมนวลสิริ หินเขียว ก่ำลังเข้ามา ปี๋นี้หมู่อี่เปิ้นหื้อก็มาในวังกั๋นเนาะ ก็แหมน้อยนึ่ง เตียนปะสา ญาติโยมตังหลาย เฮาบ่ละเก่า บ่เมาใหม่ ถ้าเป๋นไปได้ถามตุ๊เจ้าเนาะ จะตานวัดนั้นวัดนี้ จะไปวัดแม่สลาบกา จะไปวัดไอ้เจดีย์แม่ครัวกา จะไปวัดปันโอนกา จะไปวัดไอ้พวกจ๊างกานี่ ตี้เปิ้นเข้ามานี่นะ เฮาก็โฆษณาไปตวย อันตุ๊ลุง ตุ๊ปี้ อาจ๋ารย์ ได้ยินตุ๊ลุงวังสิงห์คำเปิ้นว่า ตานโซลาร์เซลล์ไว้กับวัด ถ้าจะดีก้า มันหลอดเต้าใด เปิ้นขายจาใดตี้ไหน ไปถามเปิ้นได้ ก็ซื้อ ถ้าจะไปซื้อก็ซื้ออย่างดีหน่อย อันแบบไอใส่แล้วก็ดับ พาไปตานเนาะ แต่ว่าของป้อเลี้ยงธนวัฒน์ซื้อมานี่หลอด จุดละ 2,000 ป๋าย ใจ๊ได้ดี ก็ใผจะตานจะใดก็ไปถาม เตียนเฮาก็บ่ละนะ บ่ละเก่า บ่เมาของใหม่ล้ำไป คือปรับประยุกต์ เฮาไปซื้อเตียน ถ้าเล่มใหญ่นึ่ง เล่มใหญ่ เล่มงามเนี่ย เผลอๆ เล่มนึ่งเป๋น 5-6 ปันก็มี เมื่อก่อนถ้าเศรษฐกิจดีเล่มเป๋นหมื่นก็มี ปันสองปันก็มี เฮาเอาเปลี่ยนเป๋นโซลาร์เซลล์ มันเป๋นจาใดตุ๊ลุง โซลาร์เซลล์ น้ำมันโซลาร์นี่กายเนี่ย คนเฒ่าคนแก่ มันเป๋นอันใหม่ กำว่าโซลาร์เซลล์คือมันใจ๊แสงตะวัน แสงอาทิตย์ แสงจากเบื้องบนส่องกระจายในโลกมนุษย์ โดยบ่ต้องเปลืองไฟ บ่ต้องเปลืองก๊าไฟ ประหยัดก๊าไฟของวัด ก๊าไฟของวัดใผออก ก็ญาติโยมนั่นละออกอะ เข้าพรรษาปี๋นี้ตานก๊าไฟเน่อ คน 100 200 อะ เก็บไว้อะ แต่ถ้าเฮาไปตานโซลาร์เซลล์ ก๊าไฟจากสมมุติว่าเสี้ยงเดือนนึ่ง 5-6 ปันเนี่ย มันก็จะลดลงมาเหลือประมาณปัน ปันป๋าย ก็เป๋นก๋านเซฟรายจ่ายของวัด แต่ละตี้ หันหลายวัดหลายวา มันปิดเองเปิดเอง 6 โมง 7 มืดมามันก็เปิด แจ้งมามันก็ดับ โดยบ่ต้องไปยุ่งหยังกับมัน ถ้าวันไหนแดดแจ้งแสะแหล่ มันก็เก็บไว้ได้นัก อันนี้เปิ้นฮ้องว่าโซลาร์เซลล์ นำความฮู้ใหม่มาฝากอี่ป้ออี่แม่ ป้ออุ๊ยแม่หม่อนเน่อ ถ้าจะตานก็ลองเปลี่ยน ถ้าอี้นี่ก็เดี๋ยวร้านขายสังฆภัณฑ์จะมาจังตุ๊ลุงเนาะ เออ กูบ่ได้ขายเลยเฮ้ยเตียน ก็ร้านก็เปลี่ยนแล้วกั๋นเนาะ ปรับปรุงเปลี่ยนแล้วกั๋น เออ เอาโซลาร์เซลล์มาขายแตน แนะนำญาติโยมเปิ้นหั้น เปิ้นจะได้ฮู้ ก็ฝากไว้ตวย เอาละ เวลาก็ไปเรื่อยๆ 6 โมง 20 กว่านาทีละ ฟังน้ำฟังธรรมกั๋นเหียก่อน จ๋ำบ่ได้แล้วก้า ตุ๊ลุงเตศน์เรื่องหยัง มันหลายต๋นล้ำไป มาฟังนางมโนรา ปิ่นแก้ว แต่ว่าเตศน์ผูกตี้ห้า ยังบ่ตันจบเตื้อ เหลือแหมน้อยจะจบผูกห้า ถ้าเวลาปอมีก็จะลวดขึ้นผูกหก ในตะวานี้มาเถิงยังต๋อนตี้พรานป่ากับพราหมณ์ พราหมณ์นี่ก็คือผู้ตี้มีเวทมนต์คาถา พรานนี่เป๋นผู้ล่าเนื้อ โยมเนี่ย ปัทมา สาธุตุ๊ป้อ เจริญปอนเน่อ พรานกับพราหมณ์สู้รบกั๋น พรานนี่ปกป้องหนองน้ำตี้พญานาคจุมปูจิตตาอยู่ เพราะส่วนพราหมณ์นี่ฮับจ้างจากพญานันตราชเจ้าเมืองปัญจละ มาฆ่า เปื้อตี้จะหื้อ บ่หื้อได้บุญดลบันดาลปกปักฮักษาตี้เมืองอุตระ จะหื้อเดือดฮ้อนเหมือนตั๋วเก่าอี้เต๊อะ ความอิจฉาต๋าฮ้อนนั่นน่ะ ก็ตึงสองก็มาปะกั๋น สุดท้ายพญานาคบอกวิธีก๋านแก้เผ็ดกับพรานปุตตะกะ ว่าถ้าหากว่าพราหมณ์มาทำพิธีอะหยังหันเหตุก๋ารณ์ต่างๆ หื้อจัดก๋าน สุดท้ายมาพรานก็จัดก๋านฆ่าปู่พราหมณ์ หรือว่าฆ่าพราหมณ์นี้ แล้วก็สถานการณ์ก็กลับคืนสู่ภาวะปกติ น้ำในหนองจากตี้โดนเวทมนต์คาถาของพราหมณ์ ปะโต้ ปุ่มเปื้อก ปุ่มเปื้อก น้ำตี้เกยใสสะอาดก็ขุ่นมัว พญานาคก็เดือดร้อนอยู่บ่ได้ สุดท้ายมาพรานปราบปรามพราหมณ์ลงได้ น้ำก็กลับมาใสเหมือนเดิม สภาวะก๋ารณ์ต่างๆ ก็กลับเข้าสู่ภาวะปกติ จากนั้นก็พญานาคก็ใค่ทดแทนบุญคุณของพราน ก็เลยจวนพรานเนี่ยลงไปแอ่วในเมืองบาดาล เมืองนาคปู้น เมืองนาคจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นเน่อ เจริญปอนต้อนรับโยมพิมพ์เน่อ โยมพิมพ์สานุศิษย์ ลูกศิษย์ลูกหา ติดต๋ามฮับฟังตลอด เปิดหื้อโยมแม่ โดยเฉพาะโยมแม่แสงโปนเน่อ ขอหื้อแม่ก็หายไวๆ ต๋อนนี้ก็คงจะ 90 เปอร์เซ็นต์ละ 90 100 แล้วกั๋นเนาะ บุญฮักษาเน่อ โยมแม่แสงโปน บุญใหญ่ แม่ของโยมพิมพ์ ก็เป๋นโยมอุปถัมภ์วัดท่านนึ่ง เข้ามาติดต๋ามฮับฟังตลอด เจริญปอนโยมต้านอนุศาสน์ อัศนัย ไวยานนท์ ก็เข้ามาติดต๋ามฮับชมฮับฟัง ต๋อนนี้ก็เจิญนิมนต์และเจิญทุกท่านเน่อ ติดต๋ามฮับฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางมโนราปิ่นแก้ว ในต๋อนต่อไปว่า หลังจากตี้พรานลงไปเมืองนาค จะไปฮู้ไปหันไปแจ้งพ่อง ก็ฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรสธรรมเตสนา มโนราปิ่นแก้ว ลำดับมาแถมแล้ว ขอเจิญมวลแก้วศรัทธา จุ่งตั้งโสตา ผาสาทถ้าดาฟังต่อไปปายหน้านี้แลนา กั๋นว่าพรานไพรไปฮอดเวียงแก้วยอดบาดาล เนื้อตั๋วพรานหนุ่มเนา ตังเสื้อผ้าจุอันอัน ก็ผายผันก๋ายเกิดเป๋นของติ๊บเลิศบัดเดี่ยว พรานดงเขียวน้อยนาฏ ยินประหลาดเหลือใจ๋ ว่าเป๋นสันใดดังอี้ ตั๋วข้านี้ผ่องแผ้วงามเลิศแล้วเจียงคาน อันว่าเมืองบาดาลนี้ใส งามเสี้ยงไขว้จุอัน อันดูหอจันทร์ผาสาทใสวะวาดต่อต๋า พ่อเจ้าป้าจ๋าใหญ่น้อย นาจื้นจ้อยเจยบาน สุขสำราญไขว้ห้อง ผับเขตตองราชธานี ต้าวปุรีนาคราช ปาเจ้าน้อยนาฏพรานไพร แอ่วเวียงใจ๋ไขว้แล้ว ก็ขึ้นผาสาทแก้วเจียงคาน หื้อพรานดงด่านยังอยู่ในแก้วกู้หอคำ ของกิ๋นล้ำหลายสิ่ง รสยิ่งหลายอัน นำมาปั๋นยื่นต๋อนเจ้าน้อยอ่อนดงนา หื้อนาคะกัญญาหนุ่มเนา งามบ่เศร้าหลายหลาก หื้อมาอุปถากจ้วยใจ๊ ปาหื้อได้เจยบาน สุขสำราญค่ำเจ๊า บ่โศกเศร้าก๋านใด ก็มีหั้นแลนา กั๋นถ้วน 7 วัน ครบไขว้ผ่านป่าไม้ดงไพร ก็มีใจ๋ใคร่บอก หมายหน้าออกคืนสู่ในตี้อยู่หน่อเมืองคน ย้อนว่าต๋นนั้นใส เป๋นเจ้าโลกใต้มนุษย์สา จักอยู่กับนาคา นาคน้ำบ่ควรเมินล้ำหลายวัน พรานดงตันดันบ่จะ พราหมณ์ดงตันบ่จะ ก็บอกเจ้าฟ้านาคราชา ว่าข้าแด่มหาราชเจ้า ข้านี้เล่ามาอยู่ในแก้วกู้บาดาล นับเมินนานหลายหลาก ได้สุขมากนำหนา ข้าขอลาคืนสู่ในตี้อยู่เมืองบน ขอเต๊าต๋นยศอาจอยู่ผาสาทหอใจ๋ อย่าเป๋นใดสักสิ่ง จ๋ำเริญยิ่งเจยบาน แถมประก๋านนึ่งเล่า ขอจ้วยผ่อเฝ้าเมืองมนุษย์สา ตังธาราแม่น้ำ หื้อพร้อมพร่ำบัวระมวล อย่าหื้อใผมากวนมาคุย หื้อฟ้าฝนมีบ่ขาด หื้อเจ้าประชาราษฎร์ยิ่งใจ๋สุขสบายถ้วนหน้า บ่หื้อได้ต๋ำจ๊า เครื่องขี่ได้สวัสดี ค่ำเจ๊าอยู่เตี้ยงเต้า ตี้ข้าจุคนคนแด่เต๊อะ โสดนาคราชา อันว่าเต๊าจุมปูจิตตานาคราช ฟังกำโอกาสพลันพราย เต๊ามีใจ๋โศกเศร้า เหตุฮักพรานหนุ่มเนาปุตตะกา อันมีกุณนำนาหลายแหล่ จึงกล่าวแก้ไขปันว่าแม่นเจ้าจักพาน คืนสู่ยังตี้อยู่มนุษย์สาเฮา ขอปู๋จากุณเจ้าอันมีมากเต้านาแน่นำ กั๋นเต๊าห่อคำกล่าวแล้ว ก็เอาแหวนแก้วติ๊บเตศ วรรณวิเศษกวนเมือง วิทูลเหลืองน้ำเผิง มีก้าเกิ่งเวียงใจ๋ แก้วก็ใสหมุกมาด วรรณะอาจต่อต๋า สร้อยคำคาหลายแหล่ ยื่นต้อนแผ่ยอปัน เป๋นรางวัลมากเต้า หรือปู๋จากุณเจ้าพรานไพร ท้าวหอใจ๋นาคราชยังได้โอกาสขี่ญา ซึ่งพรานดงนั้นหนุ่มเนาว่าแม่นตั๋วเจ้าไม่มาตุ๊กต้องปาดเคืองเขม หรืออยากได้ของดีนั้นไส้ เจ้าจุ่งได้มาสู่ในตี้อยู่ สระนี้เอามือจี้ลงน้ำ กึ๊ดใจ๋พร่ำไปหา ยังต๋นเฮารานี้เล่า แล้วอดใจ๋อยู่เฝ้ายาวไป บ่เมินเต้าใดหลายหลาก จักมีพญานาคอยู่ประตู๋ จักปาเจ้าไปจู๋บ่จ๊าตี้เจ้าฟ้าปุรี กั๋นนาคนาคีกล่าวแล้วก็ปาสหายแก้วพรานไพรจากเวียงใจ๋บ่ายนา ดันทำกว่าลงน้ำได้อึดใจ๋พร่ำเป๋นหมาย ก็ผันผายพดออกมาสู่ปายนอกเมืองคนรอดภัยโสน ปากกว้างตี้จิ่มข้างวังฐานเต๊าบันดาล นาคราชจักโอกาสไขจาก็ยกมือขวาสุดศอก แล้วจี้บอกหนตางว่าตางดงขวางสองเส้น เส้นนึ่งหื้อหลีกเว้นเสียไกล หื้อเตียวไปซื่อหน้า อย่าแวะกว่าไปใด จักฮอดเวียงใจ๋ต้านเต๊า ผาบแผ่นดาวอุตรนคร กั๋นเต๊าภูธรนาคราชได้โอกาสไขปาน บอกพรานดงตันเมียนแล้วก็รีบกลาดแคล้วคืนสู่ในตี้อยู่แห่งต๋นก็มีหั้นแลนา ส่วนพรานไพรหนุ่มเนากั๋นจากเต๊าเจ้านาคราชา ดันดงนาป่าใหญ่ลางเตื้อก็ไต่กิลีลง ณ ตี้ห้อมห้วยเหว หลิ่งจ้วยดงไพร แล้วเหวหลิ่งจ้วยดาวไพร ดงไพร เต้าหมายใจ๋ปิ๊กปอกหมายหน้าออกคืนสู่ในตี้อยู่เมืองคน ดันไพรสนบ่จอดต่อเต้าฮอด 7 วัน พรานดงตันนั้นไส้มารอดไขว้ดาเขตดาวต๋น ผาบแผ่นดาวอาทิจวงศา ก็ออกมาก็แล้วไกลกล้าไปสู่ในตี้อยู่แห่งต๋นก็มีหั้นแลนา เอกติวสัง ยังมีวันนึ่งไส้พรานป่าไม้ดงนา ไปแสวงหาสอดล่าหาสัตว์ป่ากว้างฟาน สัตว์ดงดานมวลหมู่เกยมีอยู่หลวงหลาย วันนี้ก็มาหายกว่าจ้อย สัตว์ใหญ่น้อยดงตันบ่ห่อนหันเตียวไต่ พันผับป่าใหญ่เขตห้อง บ่มีนกฮ้องเย็นวอย แดนดงดอยใหญ่กว้าง บ่มีสัตว์อยู่สร้างแดนใด พรานดงไพรห้าวหาญยินประหลาดนำนา จิ่งไกลกล้าไต่เต้า ดันเข้าป่าเศร้าดงตันได้หลายคืนวัน แต๊ไส้ก็รอดป่าใหญ่หิมพานต์ ไม้ดงดานหลายหลาก หนตางยากนำนา น้ำทาราหลายแหล่ไหลมาแต่ดงดอย ไหลมาแต่ดงดอย พ่องออกต๋ามหอยผาหิน พ่องออกต๋ามดินห้อมห้วยเหวหลิ่งจ้วยผาจัน มาสุมกั๋นพับไขว้เป๋นแม่น้ำใหญ่หลายแห่ง ใสสีดำแดงขุ่นข้นดา จากล้นต๋าฝั่งไหลละลัง มากเต้าไปต๋ามป่าเส้าดงนา ปุตตะกาพรานป่ากั๋นสอดล่ากว่างฟัน มาฮอดหิมปานดังอั้น บ่ฮู้จักดั้นไปใด เล็งแลไปซ้ายขวาก็หันศาลาอยู่สร้าง ตี้จิ่มข้างคีรีก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า ยังมีเจ้าสินไซ มีจื้อไขบอกไว้ว่าพระตี้ไหว้กัสสปะละสี มีศีลดีเลิศแล้วอยู่ในแก้วกุดงนา มีเมตต๋าใฝ่ห้อยต่อสัตว์ใหญ่น้อย สงสารได้เถิงฌานวิเศษ จบเสี้ยงเปตอภิญญา กั๋นว่าปุตตะกาพรานป่ากั๋นสอดล่ากว่างฟัน มาฮอดหิมปานป่าใหญ่ ได้หันใส่ศาลา จึงเข้าไปหาตี้ไกล หันพระตี้ไหว้ระสี ปีติมีหลายหลาก ฉลาบแผ่หลายแล ฉลาบแผ่ไปใน จึงเร็วไวไปสู่ในตี้อยู่เจียงจี แล้วอัญจุลีก้มกล่าวไหว้เซิ่งเจ้าทรงธรรม แล้วก็มาจ๋ากำโอกาสเป๋นบทบาทคาถา ว่า กาจินุโพโต อนามายัง กุสลัง ดังนี้เป๋นต้นว่า ข้าแด่เจ้าต๋นกูต๋นวิเศษอยู่ในเขตดงไพร ยังสุขใจ๋ค่ำเจ๊า บ่หม่นเศร้าหมองผาน โรคาหารพยาธิบ่มาปาดกายา สัตว์ดงนาหยาบจ๊า เสือหมีล่าดงดอน บ่เตียวจ๋อนมาไกล งูน้อยใหญ่บ่มากลาย เหลือบยุงลายเหลือแหล่ บ่มาแว่เบียนขวี สะหัวมันมีลูกไม้ ยังปอไว้ฉันจะลือจา ว่าอั้นก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เรื่องนางมโนราปิ่นแก้ว ผูกถ้วนตี้ 5 ต๋อนตี้ 3 ก็บังคมสมเร็จเสด็จ ก็วันนี้ก็ฟังมโนราปิ่นแก้ว จบลงไปแหมต๋อนนึ่ง อันเป๋นผูกถ้วนตี้ 5 เรื่องราวต๋อนนี้ หลังจากตี้พญานาคได้รับก๋านจ้วยเหลือจากพรานปุตตะกะ ได้ป๊นจากอันตรายต่างๆ พญานาคก็ฮู้ซึ้งเถิงบุญคุณของพราน เลยจวนพรานลงไปแอ่วในเมืองนาคบาดาลปู้น พรานก็ตวยพญานาคลงไป ดันน้ำลงไปจ๋นไปเถิงเมือง ได้ฮู้ได้หัน และตี้สำคัญก็คือ เสื้อผ้าเครื่องแต่งก๋ายของพรานก็กลับก๋ายเป๋นของติ๊บ พรานปุตตะกะก็ไปอยู่แอ่วชมเมืองบาดาลเมืองพญานาค จ๋นแอ่วจ๋นไขว่ได้เต๊อะ ก็มากึ๊ดว่า เออ เฮาเป๋นมนุษย์เป๋นคน จะมาอยู่ในเมืองนาคเมินก็บ่ได้ ก็เลยขอร่ำลาพญานาค ปิ๊ก ญานาคก็มีจิตอินดู บ่ใค่หื้อปิ๊ก เพราะว่าฮักเหมือนลูกเหมือนเต้า เป๋นผู้มีบุญมีคุณต่อกั๋นอี้เต๊อะ แต่ว่ามันก็เป๋นไปบ่ได้ มนุษย์จะมาอยู่ตวยนาคในนี้เมินก็บ่ได้ พญานาคก็ส่ง หลังจากตี้เลี้ยงดูปู่เสือเสร็จ ก็ส่งพรานปุตตะกะปิ๊กขึ้นมาบนเมืองมนุษย์ แล้วก็พอป๊นน้ำขึ้นมาก็บอกตางหื้อ ตางซ้ายตางขวา ตางสองเส้นนี้เน่อ เส้นนี้จะไป ถ้าไปจะหลงตาง เส้นนี้เน่อจะไปเมือง ข้อคิดในต๋อนนี้ ตางสองเส้น พุทธเจ้าก็บอกหื้อเฮา ตุ๊เจ้าครูบาอาจ๋ารย์ก็บอกญาติโยม นั่นก็คือเส้นนึ่งจะนำปาเฮาไปสู่สวงสวรรค์จั๊นฟ้า โดยก๋านสร้างบุญกุศล แถมเส้นนึ่งบ่ควรจะไป นั่นก็คือหนตางไปสู่อบายมุข อบายภูมิ ถ้าไปเส้นนั้นแล้วก็ไปบ่เถิงแน่ จุดหมายปลายตาง หลังจากตี้พญานาคได้บอกเส้นตาง แล้วก็บอกกล่าวล่ำลากั๋น โดยบอกพรานปุตตะกะว่า ต้านไปอยู่ พรานปุตตะกะก็บอกพญานาค ขอหื้อต้านอยู่สุขสำราญในเมืองบาดาลนี้เน่อ แล้วก็ขอเมตต๋าได้ผ่อได้กอย หื้อฝนฟ้าตกต้องต๋ามฤดูกาล ขอหื้อปกปักฮักษาบ้านจองบ้านเมืองหื้ออยู่เย็นเป๋นสุขตวยเน่อ พญานาคก็บอกหื้อพรานปุตตะกะว่า ต้านเจ้าก็เช่นเดียวกั๋น ไปอยู่แล้วก็ขอหื้อสร้างบุญกุศลไว้นักๆ แต่ตี้สำคัญ ถ้าหากต้านมีความเดือดฮ้อน หรือกึ๊ดฮอดกึ๊ดเติงหาเฮา ใค่ปบใค่ปะเฮาก็หื้อมาเน่อ ถ้ามาเถิงตี้นี่ หื้อตั้งจิตตั้งใจ๋ เอามือจี๊ลงไปในน้ำเนี่ย ตั้งจิตตั้งใจ๋เถิงเฮา แล้วก็จะมีนาคบริวารมาฮับเอาต้านลงไปปบไปปะกั๋น จากนั้นอยู่ไปแหมบ่เมิน พรานก็เซาะ อาชีพของพรานก็ต้องไปล่าสัตว์เนาะ วันนึ่งก็ไปล่า เซาะล่าสัตว์ในป่า ซึ่งปกติไปเซาะสิงสารสัตว์ก็จะมีหื้อจับหื้อนี้ไปปบไปปะ แต่วันนี้เงียบปิ้ง ไปตังใดก็บ่มีหยังสักอย่าง เปิ้นฮ้องว่าสร้างบุญ เอ่อ สร้างบาปบ่ขึ้นน่ะ ทำบาปบ่ขึ้น ไปลัดเลาะไปต๋ามฮ่อมต๋ามห้วย จ๋นกระทั่งไปหันศาลา ไปปบไปปะใส่ปัณณศาลา ไปปบไปปะใส่ป้อฤๅษี แล้วก็ก่ำลังเข้าไปกราบป้อฤๅษี ไปถามสารทุกข์สุขดิบว่า ป้อฤๅษีอยู่ป้ำเป็งในป่านี้เป๋นจาใดพ่อง ได้รับความสุขเกษมสำราญก่อ หรือได้ฮับความตุ๊กข์ยากอะหยังพ่อง ในช่วงนี้ก่ำลังอยู่ในช่วงก๋านสนทนาธรรมกับพระฤๅษีในป่า วันพูกฟังกั๋นต่อไปว่า พรานไปปบไปปะป้อฤๅษี จะมีอะหยังพ่อง ป้อฤๅษีจะแนะนำอันใด แล้วก็เหตุก๋ารณ์จะเป๋นจาใด ก้อยติดต๋ามฮับฟังกั๋นไปในเรื่องของนางมโนราปิ่นแก้ว ซึ่งก็ก่ำลังลำดับมาเถิงยังผูกถ้วนตี้ห้าจบไป ก็จะฟังผูกตี้หกตี้เจ็ด ติดต๋ามกั๋นไปเรื่อยๆ เน่อ ญาติโยมตังหลาย ข้อคิดธรรมะตี้พรานลงไปแอ่วไปหันในเมืองบาดาลของพญานาค ก็เปรียบเสมือนเฮาต้านตังหลายตี้สร้างบุญกุศลไว้ สร้างคุณงามความดีไว้ อยู่ตี้ไหนก็จุ่มเย็นโดยบุญกุศล จะอยู่เมืองมนุษย์ จะอยู่เมืองนาคบาดาล หรือจะอยู่สวงสวรรค์จั๊นฟ้า มันไปได้หมด โดยบุญกุศล ผลบุญของเฮา ตรงกั๋นข้าม หากว่าเฮาสร้างบาปอกุศลไว้ อยู่ตี้ไหนก็จะฮ้อน ฮ้อนในสิ่งตี้เฮาทำลง ดังนั้น หนตางตี้จะนำปาเฮาประสบความสุขสำเร็จนั้น มีอยู่สองเส้น ก็คือหนตางตี้จะนำปาไปสู่ตี้ดีตี้งาม สวงสวรรค์จั๊นฟ้าพระวิมานคำ ด้วยก๋านปฏิบัติศีล ก๋านจ๋ำศีลกิ๋นตานไป บ่สร้างความเดือดฮ้อนหื้อกับใผ ทำแล้วนำมาซึ่งความดีใจ๋กับตั๋วเก่า ตลอดจ๋นเปื้อนบ้านเปื้อนจอง อู้ง่ายๆ คือบ่สร้างความเดือดฮ้อนหื้อใผ ตั๋วเก่าก็สุขใจ๋ เปิ้นก็สุขใจ๋ หนตางนั้นก็คือบุญกุศล แถมเส้นนึ่งสร้างแล้วเดือดร้อนตั๋วเก่า นำมาซึ่งความสูญเสีย หรือว่านำมาซึ่งครอบครัวเดือดร้อน หรือตี้เฮาได้ยินกั๋นคือหนตางสู่นรกอบายภูมินั่นน่ะ เฮาก็บ่ควรตี้จะสร้างจะหยังเน่อ ก็ขอหื้อนำไปกึ๊ดพิจารณาตวย ฝากไว้เป๋นข้อกึ๊ดในวันนี้ ก็เจริญปอนต้อนรับต้านผู้ก๋องพันล้าน ปัญญาแดง ก็ได้เข้ามาติดต๋ามฮับชม ไหว้สาครับผม เจริญปอนเน่อ ขอเจริญปอนต้อนรับปี้หนานจักรพันธ์ พุทธวงศ์ ปี้หนานป้ายแดง ก่ำลังฮับชมอยู่ เป๋นก๋ำลังใจ๋หื้อเน่อ ปฏิบัติกิจ ฝ่าฟันปัญหาอุปสรรคชีวิตไปสู่ความสำเร็จในครอบครัว วันนี้ก่อนตี้จะได้อู้จ๋าปะสาหน้าไมค์ ก็ต้องประกาศอนุโมทนาบุญขอบคุณกับทุกท่านตวย ในเดือนหน้านี้วันตี้ 21 สิงหาคม เป๋นวันทำบุญครบรอบอายุวัฒนมงคลวันเกิดของตุ๊ลุง ก็ดังตี้ได้อู้ได้จ๋าได้บอกไปเน่อ เฮาก็คงจะจัดแบบ New Normal New Normal ภาษาอังกฤษอ่านยากนะ ก็คงจะปี๋นี้ไปต๋ามสถานการณ์ ปกติแล้วทุกปี๋ 10 ปี๋ผ่านมา สาธุชน FC แฟนรายก๋านทั่วสารทิศ เจียงใหม่ ละปูน ลำปาง เจียงฮาย แป้ หรือแผวกรุงเทพฯ ก็มี ตี้เดินตางมาร่วมถวายมุทิตาสักการะ นักขึ้น นักขึ้นเป๋นประจ๋ำ เต๋มลานวัดขาวเผือกขาวเผือก ปีติยินดี แต่ปี๋นี้ปี้โควิด ปี๋แล้วก็โควิดสวาดก้นไปเลย ปี๋แล้วนี้ยังได้จัดอยู่ ปี๋นี้ก็แบบเดียวกั๋นเนี้ย มันมาเป๋นใหม่ๆ พอเถิงวันเวลามันส่างซาไป ญาติโยมก็มากั๋นหลาย เพราะนั้นปี๋นี้ก็ดูไปต๋ามสถานการณ์ ถามว่ามีก็มีอยู่ แล้วก็ปี๋นี้หลักของมันก็คือเฮาจะได้ยกยอดฉัตร ขึ้นประดิษฐานบนพระธาตุเจ้าเจดีย์ตี้ได้ร่วมกั๋นบูรณะ โดยมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้าภาพเจ้ามูลศรัทธาเก๊า นับตั้งแต่ปิดทองหลวงป้อพระเจ้าตันใจ๋ เรื่อยมาจ๋นกระทั่งบูรณะพระธาตุปิดทองหุ้มทองจั่งโก๋ และได้ร่วมกั๋นสรรสร้างยอดฉัตรเจดีย์ด้วยทองคำบริสุทธิ์หนัก 9 บาท ประดับด้วยพลอยบุษราคำ ตี้เฮาจะยกขึ้นในวันตี้ 21 ถ้ามันเหตุก๋ารณ์มันยังบ่ส่างซา ก็จะทำภายในเก้าคน 10 คน นิมนต์หลวงป้อจังหวัดมาเป๋นประธานเนี่ย ก็หื้อมันเสร็จไป ญาติโยมใค่มีเจตนาจะร่วมโมทนากับตุ๊ลุงก็สามารถร่วมโมทนาได้เน่อ อย่างตี้ท่านพระครู ครูบาอาจ๋ารย์พระครูอภิวัฒน์บอก จะระบบออนไลน์ก็ได้ จะโอนมามุทิตาก็สุดแล้วแต่เน่อ แจ้งฝากฝังไว้กับทุกท่านตวย ปี้หนานจักรพันธ์กับเดือนหน้ามาแอ่วเน่อ ลูกลำปาง ลูกพะเยามาแอ่ว มามุทิตา เอาของขวัญมาตวย ผู้ก๋องพันล้านตวยเน่อ เซาะของขวัญใหญ่ๆ มอบตุ๊ลุง อนุโมทนาตวย แต่ว่าขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา อันเนี้ยมาตลอดเลยก็ด้วยบุญกุศล แต่ว่านี้เอาปัจจัยมาร่วม เป๋นเจ้าภาพปิดทองพระเจ้าแหมองค์นึ่ง ซึ่งเป๋นพระประธานในศาลาบำเพ็ญบุญ ตางบนวิหารก็ใสไว้เยียะ พระเจ้าตันใจ๋ก็เป่งเยียะ เหลียวผ่อมาตางศาลา พระเจ้ามีอยู่องค์นึ่ง เป๋นพระประธานในหั้นก็หมอง ตางป้อเลี้ยงก็เลยนำปัจจัยมาร่วม เป๋นเจ้าภาพปิดทอง แล้วก็ลวดถวายมุทิตาตุ๊ลุงตะวานี้ ถวายตานปัจจัยต้นเพชรจ๋ำนวนหกต้น ถวายเป๋นเจ้าภาพสังฆตานแถม แล้วก็ถวายเป๋นเจ้าภาพภัตตาหาร อาหารเพล อาหารเลี้ยงแขก เบ็ดเสร็จตะวานี้ถวายแถม 160,000 บาท 160,000 บาท ตะวา รอบ ล่าสุดตะวาแมลง เปิ้นมาทำบุญปุ๊บฝนตกนะ เปิ้นว่าเศรษฐีทำบุญฝนตก ยาจกทำบุญแดดออก ป้อเลี้ยงมาทำบุญแล้วก็ฝนตก นั่นก็คือเตบุตรเตวดา ดวงวิญญาณของบรรพชนเปิ้นฮู้เปิ้นหัน ก็อนุโมทนาบุญตวยเน่อ แล้วก็ยังจะมีตี้เปิ้นจะจ้วยจะเหลือจะสร้างกั๋นไปแถมหลายอย่างอยู่ นี่ก็ต้องขอบคุณเป๋นอย่างสูง เป๋นตั๋วแตนญาติโยมศรัทธานาบุญวัดวังสิงห์คำทุกท่าน อำนวยอวยปอนหื้อป้อเลี้ยงแม่เลี้ยงมีความสุขความสำราญเน่อ เจริญเจริญต่อไป เอาละ เหลือเวลาแถมน้อยนิด ก็จะได้เปิดหน้าไมค์ตั๊กตายอู้จ๋ากับสาธุชนญาติโยม ทั้งจากตางวิทยุ จากตางโทรศัพท์เน่อ จะฮ่วมอู้จ๋าอันใดตางโทรศัพท์ก็โทรเข้ามาได้เน่อ ญาติโยมญาติธรรมตี้ฟังตางเฟซบุ๊กอยู่ 081-783-6540 สายแรกจากตี้ไหนเอ่ย เจริญปอน ครับ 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 หนองก๋าย ครับ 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 หนองก๋ายสันป่ายาง เปิ้นตึงอู้แบบนี้เนาะ อันเนี้ยดีเจ ฟังบ่ฮู้เวย หนองก๋ายสันป่ายาง ชัดเจนดีเหรอ เจริญปอนแม่ นมัสการ โอ้ โมทนาสาธุกับพระองค์ชายเฮาเน่อ เป๋น โมทนาสาธุกับเปิ้น ได้กิ๋นได้ตาน กิ๋นได้ตานหลวง นั่นน่ะ เฮาก็ยกมือ 10 นิ้ว โมทนาสาธุเจ้า สาธุ อนุโมทนาตวยป้อเลี้ยงเนาะ เจ้า เจ้า อนุโมทนาเน่อแม่เน่อ เจ้า สาธุ ขอบคุณโยมแม่จันดี วิสุทธินันท์ อนุโมทนาบุญกับป้อเลี้ยง เจ้า อ้าว เจริญปอน จากตี้ไหน นี่แม่สมศรี หนองกอก แม่แตงเนี่ยเจ้า ว่าจะใด เป๋นก๋ำลังใจ๋หื้อต้าน จ้ะ ทุกๆ วัน แต่กดบ่ค่อยตันเปิ้นค่ะต้าน วันนี้ มือมันจ๊าเนาะ ค่ะ แต่วันนี้โชคดีค่ะ ตี้ตันต้านนะคะ สาธุ เจ้า อนุโมทนาเน่อแม่เน่อ เจ้า เจริญปอน นมัสการเจ้า โยมแม่ สาธุ โยมแม่สมศรี เข้ามา อ้าว เจริญปอน ฮัลโหล ฮัลโหล สาธุเจ้า ได้ยินแล้วเจ้า ว่าเลย อนุโมทนาบุญกับป้อเลี้ยงอะเจ้า นึกว่าจะเตื่อม ของป้อเลี้ยงบ่เตื่อมมาติ๊กๆ อะ ของแม่เลี้ยงบ่เตื่อมกา บ่เตื่อมเจ้า สาธุ วันนี้ก็บ่ได้ไปไหน ต้านบ่ได้ไปไหนอะเจ้า บ่ฮู้เตื้อ ของตุ๊ลุงบ่แน่ ดูสถานการณ์ อ๋อ เจ้า อ้าว สาธุ อนุโมทนาเน่อ บุญรักษา เจ้า อยู่บ้านเจ้า สาธุ เจ้า อ้าว สายต่อไป เจริญปอน เข้ามาใหม่เน่อ เจ้านี่ฮู้สึกว่าหนาแน่น ขอบคุณ สิงห์เหนือ เสือใต้ อนุโมทนาบุญกับป้อเลี้ยง แม่เลี้ยงตวย โยมแม่ปราณีก็ร่วมมุทิตามา 10,000 บาท โยมแม่ปราณี โยมแม่อันจันดีก็ร่วมโมทนาบุญมา 3,000 บาท ก็อนุโมทนาเน่อ อ้าว เข้ามาละ ป้อเลี้ยง เจริญปอน ไหว้สาครับ โอ้ ได้ไปดำน้ำก้าวังสิงห์คำมาก้า ตี้พญานาคพ่นน้ำมันน่ะ นะ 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 ลงในวัง ก่ำลังว่าวันตี้ 21 นี่ 21 จะจวนกั๋นดำน้ำปิงนะ โอ้ มันมีศาลาเก้าห้องเลยลอ ตี้ป้อฤๅษีเปิ้นอยู่ ของเฮามีหั้นสี่ตั๋วก็เหรอ พญานาคอะ พญานาคพ่นน้ำอยู่หั้นเหรอ นะ มันจุ่มมันเย็นน่ะ วัดวังสิงห์คำน่ะ นะ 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 ก็ได้ไป วัดวังสิงห์คำ ถ้าดีใจ๋ตวยเน่อ จะได้เตสน์ธรรมออกอันวิทยุตี้อันวันพระเข้าพรรษานี่นะเน่อ จะฮับเป๋นก๋านเทศน์ก๋านธรรมเน่อ สาธุ ตี้ต๋ามตี้ สาธุ สาธุ ครับ ได้แต่งก๋านเทศน์ไปเน่อ ครับ อนุโมทนาเน่อ บุญฮักษา ครับ สาธุครับ ก็จะร่วมตวยก็ได้เน่อ ไหว้สา สาธุ ตี้ตังหลาย ป้อเลี้ยงเปิ้นจะฮับเป๋นเจ้าภาพก๋านเตสน์ตุ๊ลุง 13 ศีล 13 ศีล ศีลละหมื่น ละหมื่น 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 อนุโมทนากับป้อเลี้ยงเจ้า ป้อเลี้ยงธนวัฒน์ แม่หยังนี่ แม่สมทรง สิทธิตา บ้านใหม่ลังกาเจ้า โมทนากับป้อเลี้ยงเนาะ เจ้า สาธุ ดีใจ๋ตวยเจ้า สาธุ บุญฮักษาเหมือนกั๋นเด้อ เจ้า สาธุ เนี่ย บุญกุศล เตปาอาฮักทั่วปัตตภี โมทนาสาธุ สายวันนี้แต่ละคนก็โมทนาบุญกับป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา เจริญปอน สายต่อไป อ้าว เข้ามาใหม่เน่อ โอ้ เวลาหมดพอดีเน่อ 7 โมงตรง เดี๋ยวใผบ่ได้อู้ตวยตุ๊ลุงก็จะอู้หลังไมค์ก็ได้เน่อ ได้ฮับแจ้งจากต้านเจ้าอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผอ. 104 ยินดีตี้จะลิงก์สัญญาณออนไลน์ ถ่ายทอดสดก๋านเตสน์ แล้วก็คงจะ เมื่อมีจะอี้ป้อเลี้ยงบอกเป๋นเจ้าภาพ ก็คงป๊นตุ๊ลุงก็คงต้องดำเนินก๋านต๋ามนี้ ก็คงจะเริ่มประมาณ เดี๋ยวดูเวลากำตี้เหมาะสม อาจจะเป๋นบ่ายโมงเถิงบ่าย 2 หรือบ่าย 2 เถิงบ่าย 3 ประมาณ 1 ชั่วโมงหรือชั่วโมงกึ่ง ทุกวันพระ เป๋นก๋านเอาใจ๋ญาติโยมศรัทธาอยู่บ้านอยู่จองจะได้ฟัง แล้วก็ลองจะลองประสานตาง 96 แหมกำ ลิงก์ไปตวยกั๋น จะได้ฟังกั๋นออนไลน์อยู่ตี้บ้านเนาะ ก็ใผจะเป๋นเจ้าภาพก๋านทำในก๋างพรรษานี้ แจ้งความจำนงได้เน่อ ต๋ามเจตนา เฮาไปวัดเฮาก็ใส่ลอ นี้ฟังออนไลน์ก็ใส่ แล้วก็จะได้ถวายกั๋นก้าไฟก้าหยังวัด ก้าไฟสถานีตวยพ่องเน่อ ตุ๊ลุงบ่เกยเรียกร้องนะ ก๋านเตสน์ก๋านธรรมเนี่ย รูปอื่นต๋นอื่นเปิ้นมีเจ้าภาพ ออนไลน์เปิ้นก็มีเจ้าภาพ เปิ้นออกจื้อเจ้าภาพ คนนั้นคนนี้ ของตุ๊ลุงนี้ 20 ปี๋มานี้ไม่เคยเรียกร้อง สุดแท้แต่จะทรงพระกรุณาโปรด นี่ก็ฝากไว้ตวย เอาละ เวลาเลยมาละ เดี๋ยวเปิ้นจะเปิดข่าวเปิ้นหยังอยู่ ขอนำรายก๋านจากครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาไปก่อนเนาะ ปะกั๋นใหม่ในเจ๊าต่อไป อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง